มาพบกันอีกเช่นเคยพี่น้อง ผมเกษตรพาเพลิน มื้อนี้แม่ด่างพี่น้อง แม่ด่างคลอดลูก ลูกห้าโตพี่น้อง ปรากฏว่าเพิ่นตุยตัวหนึ่ง เหลือสี่ตัวพี่น้อง ซึ่งตัวผู้สอง ตัวแม่สอง แม่ด่างที่เคยอัปเดตกันตลอดมา ก็บ่เป็นหยังพี่น้อง ถือว่าเป็นแม่ใหม่ท้องแรกนะ ที่คลอดมื้อนี้พี่น้อง ซึ่งผมเคยคาดการณ์ไว้ว่าแม่ด่างนี่จะต้องออกก่อนแม่ดำที่เคยอัปเดตกันตลอดมา ซึ่งมันกลับตาลปัตร แม่ดำท้องครบกำหนด 115 วัน ซึ่งออกก่อนแม่ด่าง หมูแต่ละแม่สิออกลูกเนาะพี่น้อง มีอายุบ่คือกัน แม่ด่างนี่ 120 วัน ซึ่งถือได้ว่าออกหลังแม่ดำ 5 วัน ทั้งๆ ที่ทับไล่ๆ กัน แต่ว่าแม่ดำนั่นเพิ่นท้อง 15 วัน ที่ผมเคยอัปเดตตลอดมาก็แม่ด่างน่าจะออกก่อน เพราะว่าเขาทับก่อนสินะ แต่ว่าสุดท้ายท้ายสุดแม่ด่างนี่ออกทีหลัง เพราะว่าหมูมันจะหนีกันอยู่ประมาณ 5 วันพี่น้อง ซึ่งหมูนี่จะกำหนดของเขาคลอดจะบ่เกิน 120 วัน แต่ว่าอยู่ภายใต้เนาะ การเรียกว่าการดูแล ซึ่งแต่ละตัวมีร่างกายอุดมสมบูรณ์จะแตกต่างกันไปเนาะ อยู่กับสภาวะร่างกายของแต่ละแม่หมู เพราะฉะนั้นอยู่ระหว่าง 115 กับ 120 วันบ่หนีนะครับ จะหนีกันประมาณนี้ เพราะฉะนั้นหมูนี่ที่ติดสัดพร้อมกัน หรือไล่กันจากมื้อสองมื้อ ก็อาจจะออกก่อนกันหรือหลังกันได้นะ เท่าที่ผมอัปเดตตลอดมา แต่ว่าแม่ด่างนี่เพิ่นมีท้อง เรียกว่าตั้งครรภ์ 120 วันเต็มบริบูรณ์ เป็นหยังผมถึงการันตี เพราะว่าแม่ด่างทับก่อนพี่น้อง ทับก่อนจักบ่กี่ชั่วโมงดอก แต่ว่าเขาออกหลังแม่ดำประมาณ 5 วันพี่น้อง ก็สื่อความหมายได้ว่าแม่ด่างนี่ท้อง เรียกว่าท้อง 120 วัน ซึ่ง 4 เดือนเต็มบริบูรณ์ มื้อนี้ออกเป็น เขาเรียกว่าออกลูกเนาะพี่น้อง ออกลูกมื้อที่ 120 วันเป๊ะนะ ก็มาอัปเดตให้พี่น้องได้เบิ่งกันนะ นี่เห็นบ่ สะดือกำลังนั่นเลย ผมเป็นคนทำคลอดเองพี่น้อง นี่ น่ารักเลยพี่น้อง เอาละพี่น้อง สำหรับคลิปนี้ผมเกษตรพาเพลินเนาะ ขอลาพรากจากเนาะ เดี๋ยวมื้อหน้าฟ้าใหม่ มื้ออื่นนะ เดี๋ยวจะอัปเดตคลิปให้พี่น้องได้ติดตามรับชมรับฟังกันเนาะ ในคลิปถัดๆ ไป สำหรับคลิปนี้มื้อนี้ก็ดึกแล้วพี่น้อง ประมาณสัก 2 ทุ่ม 3 ทุ่มนี่ละนะ เท่าที่ผมจำบ่ผิด สำหรับค่ำคืนนี้ต้องขอลาพรากจากพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม